여러분 안녕하세요. 영어 제국의 영재쌤 인사드립니다. 오늘은 6강 2번을 한번 보도록 하겠습니다. 1890년대에 리처드 헨리라는 사람은 이 리졸루션 섬을 돌보는 사람이었대요. 근데 이 레졸루션 섬이 어디에 있었냐면요. 좀 외딴 피오르랜드에 있었대요. 근데 이제 이게 또 뉴질랜드의 남쪽 섬에 있는 서쪽 해안 위에 위치한 외딴 피오르랜드에 있는 레졸루션 섬을 돌보는 사람이었대요. 됐죠? 근데 열심히 있었던, 즉 열정적인 동물 연구가였던 그는, 리처드 헨리는 주목했대요. 염려를 가지고니까 염려하면서 영향을 주목했대요. 무엇에 대한 영향이냐면요. 그렇죠. 토종새에 대한 영향을 염려하면서 주목을 했대요. 근데 여기서 이제 좀 해석을 좀 잘 보셔야 될 거예요. 최근에 유입된 담비의 등장이죠. 도착이니까. 됐죠? 다시 한번 정리할게요. 열성적이었던 동식물 연구가였던 그는 최근에 유입된 담비의 등장이 토종새에 끼치는 영향을 염려하면서 주목했대요. 정리되시죠? 뭐뭐 할 때요. 그 담비가 최근에 도입된 그 담비가 침범했을 때요. 뉴질랜드의 이 마지막 구석진 곳을 담비가 침범했을 때 이 최근에 유입된 담비의 등장이 그 토종새들에게 미치는 그 영향을 염려하면서 주목했대요. 필사적인 노력으로요. 보호하려는 필사적인 노력으로 그 무리들을 날지 못하는 카카포와 요거는요. 쉐알락 키위라고 돼 있는데 이거는 그냥 밑에 단어가 나와요. 그러니까 날지 못하는 카카포와 쉐알락 키위의 무리를 보호하기 위한 필사적인 노력으로 사이죠. 1894년과 1900년 사이에 날지 못하는 카카포와 쇠알락 키위의 무리를 보호하기 위해 필사적으로 노력한 그는 옮겨 놓았대요. 수백 마리의 개체들을 뉴질랜드 본토에서 레졸루션 아일랜드로 옮겨 놓았다고 합니다. 불행하게도 레졸루션이 섬은 너무 가까웠어요. 뉴질랜드 본토와. 그리고 담비는 침입을 했어요. 1900년에. 그래서 헨리의 노력은 허사가 되었습니다. be in vain 하면 노력이 헛되다 이겁니다. 그리고 6번은 해석 연습을 많이 해보세요. 일단은 그럼에도 불구하고요. 이제 이 형광펜 칠한 부분을 한번 보실래요? 이게 큰 흐름이에요. 그 기법은 되었대요. 필수적인, 즉 중요한 수단이 되었대요. 됐나요? 그 기법은 중요한 수단이 되었대요. 막아주는 멸종을 무엇으로부터요? 포식으로부터요. 새로 유입된 포식자들, 즉 담비겠죠. 새로 유입된 포식자의 포식으로부터 멸종을 막아주는 중요한 도구가 되었대요. 됐죠? 다시 한번 볼게요. 그러면 이제 isolating은 이제 고립시키는 걸 말하잖아요. 멸종 위기에 처한 종을 고립시키는 기술이죠. 어디에다가요? 포식자가 없는 섬에. 됐죠? 근데 포식자가 없는 섬이 어떠냐면 may have pp는 뭐 했었을지도 모른다는데 may have been pp가 돼서 현재 완료 수동태의 개념으로 썼죠. 그래서 뭐 했었을지도 모르는, 차지되어졌을지도 모르는, 혹은 차지되지 않았을지도 모르는 그 종에 의해 과거에 그 멸종 위기에 처한 그 종에 의해 점령되었을지도 모르거나 혹은 점령되지 않았을지도 모르는 포식자가 없는 그 섬에 멸종 위기에 처한 종을 고립시키는 그 기법은 중요한 도구가 되었대요. 멸종을 막아주는 뉴질랜드에서 새로 유입된 포식자의 포식으로부터
멸종을 막아주는 아주 중요한 수단이 되었대요. 여기까지 정리되시죠? 자, 내용 정리 들어가겠습니다. 자, 1번 내용을 보시면요. 리처드 헨리는 리졸루션 섬을 관리하는 사람이었대요. 이 사람은 이제 어땠어요? 최근에 유입된 담비가 토종새에 미치는 영향을 염려하면서 주목을 했어요. 그래서 카카포와 쇠알라퀴 무리를 보호하기 위해서 뉴질랜드 본토에서 리졸루션 섬으로 수백 마리의 개체들을 옮겨놓은 필사적인 노력을 했죠. 그런데 본토와 너무 가까워서 담비가 침범을 했어요. 그리고 이 리처드 헨리의 노력은 결국 실패가 되었죠. 허사가 되었어요. 6번 내용이요. 헨리의 노력이 허사가 되었음에도 불구하고 그 기법이죠. 멸종위기에 처한 포식자가 없는 섬으로 격리했던 그 기술이 유입된 포식자들에 의한 포식으로부터 멸종을 막는 중요한 수단이 되었다는데 그 의의가 있는 것입니다. 여러분 공부한다고 고생 많으셨습니다. 감사합니다.